คนพวกเฮาเกิดมากะทุกข์ยากลำบากในการทำมาหากินนะ พวกเฮามองบ่เห็นความกว้าง ความไกล ความยิ่งใหญ่ หรือความที่สุดของอนันตจักรวาลต่างๆ พวกเฮาก็กำลังจมอยู่กับการทำมาหากิน หาเพื่อให้เจ้าของรวย ให้มีทุกอย่าง ให้ได้เป็น มีเงิน มีทอง มีเรือกสวนไร่นา มีทรัพย์สมบัติ รถ มีชื่อเสียง หรือแม้กระทั่งการที่จะทำให้ผู้อื่นเชื่อถือตัวเอง นับถือตัวเอง พวกเฮาสาละวนอยู่กับแค่การแค่นี้ ในครอบครัวนั้น แต่ละคน ในผัว ในเมีย ในลูก ในหลานนั้น หมกมุ่น ขมุกขมุม อยู่กับการทำมาหากิน โดยบ่ได้เข้าใจว่าตัวเองเกิดมาเพื่อหยัง แล้วก็บ่ได้มีทางออกกับชีวิต บ่ได้มีทางออกกับหลายๆ อย่างที่เวลามันตีบตัน คนที่บ่มีธรรมเป็นที่พึ่ง คนที่บ่ฟังธรรมเป็นที่พึ่ง ชีวิตย่อมเป็นหมัน ชีวิตย่อมตีบตัน ชีวิตของเขาสิรู้สึกว่าหาค่าบ่ได้ คนที่บ่ได้ให้ทาน คนที่บ่ช่วยเหลือผู้อื่น ไม่ช่วยเหลือผู้อื่น จั่งซี้ คือชีวิตที่ไร้ค่า แม้นจะเกิดว่าเกิดมาในตระกูลที่ร่ำรวยก็ซ่าง เป็นคนที่มียศถาบรรดาศักดิ์ มีคนเคารพหน้าถือตา มีเงินมีทอง รวย จั่งซี้ ก็ถ้ามันไม่ช่วยให้ผู้อื่นพ้นทุกข์ได้ หรือโดยไม่ได้ช่วยเหลือและแบ่งปันบุคคลผู้อื่นผู้ใดผู้หนึ่ง ชีวิตของบุคคลทั้งหลายนั้นย่อมเป็นหมัน หาค่าหาบ่ต่างจากสัตว์ คือหาค่าความเป็นมนุษย์ แปลว่าผู้มีใจสูงบ่ได้ หาค่าของความน่าเคารพนับถือ หรือคุณธรรมที่สร้างไว้กับสัตว์กับคนบ่มี ก็เลยแค่ว่าเกิดมาหากินซ้ำตายไปบ่ต่างจากสัตว์ แต่ละมื้อแต่ละเว็น ไก่กับลูกน้อยมัน บินขึ้นเทิงคอน คอนสิแก้ง บินลงมา หาเคียกินไปแต่ละมื้อแต่ละเว็น บางโตก็ถืกเหยี่ยวเอาไปกิน บางโตก็กินยาพิษตาย บางโตคนก็เอาไปฆ่ากิน บ่ต่างกัน คนพวกที่มีชีวิตแค่ว่าหากินเฉพาะลำพังตัวเอง โดยบ่ฮู้จักว่าเกิดมาเพื่อหยัง โดยบ่ฮู้จักทุกข์ โดยบ่ฮู้จักวิธีออกจากทุกข์ วิธีดับทุกข์ พวกนี้บ่ฮู้จัก พวกนั้นสิตีบตัน พวกครอบครัวที่บ่ต่างจากไก่ แต่ละมื้อแต่ละเว็นก็สิผลักดันกัน จ่มบ่นด่ากัน ให้ฟ้าวไปทำงาน ให้ฟ้าวไปเฮ็ดหน้าที่ของเจ้าของเพื่อให้ได้มาซึ่งเงิน ชื่อเสียง สิมีชีวิตวนอยู่กับแค่ทำมาหากิน แล้วก็ป่วยรักษากัน โรงพยาบาล ตาย บางทีก็บ่ตาย เป็นพิการไป บางทีก็เกิดอุบัติเหตุ วนอยู่กับสิ่งเหล่านี้ โดยบ่มีที่พึ่งทางใจ โดยบ่มีทางออกจากความเวียนว่ายตายเกิด แต่เฮามอง เฮาเข้าใจว่าโลกนี้กว้างใหญ่ โลกนี้กว้างใหญ่หาประมาณบ่ได้ ยังบ่แม่นเลย พวกเฮาลองจินตนาการ มองขึ้นไปบนท้องฟ้า ฟ้านี่สุดที่ตรงไหน จบที่ตรงไหน โลกนี้ยังมีอีกโลกที่พวกเฮาก็บ่รู้อีก เป็นเรียกว่าจักรวาล โลกมนุษย์ เอิ้นว่าชมพูทวีป แล้วในจักรวาลหนึ่งๆ มีอยู่สี่โลกมนุษย์ อุตตรกุรุทวีปโลก ปุพเพวิหทวีปโลก อมรโคจรทวีปโลก เอิ้นว่าหนึ่งจักรวาล และหนึ่งจักรวาลก็มีสัตว์ที่อาศัยอยู่ในจักรวาลนี้นี่ 2,000 ซึ่งเป็นที่สัตว์ทั้งหลายอาศัยอยู่ แปลว่าสัตว์ แปลว่าผู้ยึดติดกับอารมณ์ความรู้สึกที่พอใจ สัตว์ทั้งหลายผู้ยึดติด ผู้ถือมั่น ผู้ปรารถนา ผู้แสวงหา ผู้มีความหวัง สัตว์ แต่เฮาเบิ่งเด้อ จักรวาลหนึ่งๆ มีโลกสี่โลก แล้วก็มีบริวารของโลกที่อาศัยอยู่ของสัตว์ 2,000 แต่นี่พวกเฮา มองจินตนาการออกไป แค่นี้เฮาก็ยังบ่รู้สุดรู้สิ้นแล้ว แล้วพระพุทธเจ้ายกหยิบอุปมาอุปไมยขึ้นมาแค่นิดเดียว เหมือนกับเศษดินที่ปลายเล็บ แสนโกฏิจักรวาลบัดนี้ แล้วพวกเฮาอยู่หม่องใดในส่วนหนึ่งของโลก ที่พวกเฮากำลังหาอยู่หากิน อยู่นำไฮ่สวน ไฮ่มัน ไฮ่อ้อย อยู่นำนา อยู่นำงาน ที่บางคนก็ก่อสร้าง บางคนก็พนักงานขายของ บางคนก็ของไปขาย หลายๆ อย่างที่เฮากำลังความอยากได้ อยากดี อยากมี อยากเป็น อยากร่ำ อยากรวย จมอยู่กับการอวดลูกเก่ง หลานเรียนดี ไปโรงเรียนครูก็มักยกย่องได้ที่หนึ่ง มันจมอยู่แค่นี้บ่ บางคนก็จ่มให้ลูกผู้อื่น ว่าลูกอีนั่นบ่ดี ลูกอีนี่บ่ดี พาลูกกูไปติดยา พาลูกกูไปติดเหล้า จมอยู่แค่นี้บ่ หาทางออกได้อยู่ คิดเบิ่งดีๆ ถ้าเฮาลองจินตนาการออกไปนอกโลก นี่โลกเฮาอยู่ตอนนี้ ก็ว่าเป็นจักรวาลหนึ่งๆ แล้ว เราสิไปรู้จักหยังกับแสนโกฏิจักรวาล ในแสนโกฏิจักรวาลก็เอา 2,000 คูณแสนโกฏิลองเบิ่งสิมี นั่นล่ะสัตว์ทั้งหลายอาศัยแล้ว เฮาอยู่จุดใดของโลกอันนี้ล่ะ เฮาขึ้นมาขมุกขมุม หมกมุ่นเมาอยู่กับการหาชื่อเสียงให้เจ้าของ การทำมาหากินเพื่อให้รวย เพื่อให้มีรถคือเขา เพื่อมีทองคือเขา เพื่อให้มีเกียรติมีศักดิ์ศรี เพื่อได้รับตำแหน่งคือเขา เพื่อได้ให้คนรู้จักนับหน้าถือตา รับโล่บ่ เฮาลองมองย้อนเข้ามาหาความจริงของเฮาในเรื่องเกิดแล้ว ต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย ต้องพลัดพรากจากสิ่งอันเป็นที่รัก คือพ่อ คือแม่ คือลูก คือหลาน คือผัว คือเมีย คือสัตว์เลี้ยงอันเป็นที่รักมั่ง หรือเรือกสวนไร่นาอันเป็นที่รักมั่ง เฮาวนอยู่นี่ว่าเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ต้องพลัดพรากจากสิ่งอันเป็นที่รัก เฮาเคยคิดพ้อจุดนี้ สุดท้ายแล้วโลกนี้ก็หาความจีรังยั่งยืนบ่ได้ ชีวิตเฮาเองนั่นแหละ โลกนี้ก็ดี สุดท้ายแล้วเฮาก็ต้องป่วย สุดท้ายเฮาก็ต้องตาย เฮาสิเอาอิหยังกับชีวิตคักปานนั้น เฮากำลังมาหลงมาจม มาทำลายกัน มาอิจฉา มาริษยากัน อยู่ในโลกอันนี้บ่ ในครอบครัวอันนี้บ่ หาอยู่หากินขมุกขมุมไป ป่วยไป ตายไป เกิดอุบัติเหตุไป แขนขาขาดหัก บ่ตายก็มี เป็นเจ้าหญิงเจ้าชายนิทราก็มี พวกเฮากำลังงมอิหยังอยู่แค่นี้ ก็เคยคิดพิจารณาในตัวเองบ่ นั่นแหละ เฮาอยู่ส่วนใดของโลกนี่ ถ้าเฮามองขึ้นไปไกลๆ เบิ่งเด้อ แสนโกฏิจักรวาลนี่ ที่นำเอามาคุยมาบอกนิดหน่อยหนึ่งเด้นี่ เศษดินที่ปลายเล็บ แล้วส่ำที่มันเลยโลกไปอีก มันอยู่ไส เฮาอยู่ส่วนใดของโลก เฮาคือมาจมอยู่แค่ก้อนขี้ดินกอหล่อแท้ จมอยู่นำหา ถกเถียงกัน แย่งไฮ่แย่งนาแย่งสวน ถกเถียงกันแย่งเงินแย่งทอง ถกเถียงกันแย่งแม้กระทั่งชื่อเสียง นินทากาเล่กันจั่งซี้ จมอยู่แค่นี้ แล้วก็ตายไปอยู่กับอารมณ์ที่โกรธที่เกลียด ตายไปกับอารมณ์ที่อยากได้นี่ ตายแล้วบ่ได้จบเด้ ตายเป็นเรื่องของร่างกาย แต่ว่าใจตัวนั้น สั่งสมความอยากได้ อยากดี อยากมี อยากเป็น ไปตาย ไปเกิดใหม่ เปลี่ยนรูป เปลี่ยนร่าง ตามการกระทำ คือกรรม ตามอารมณ์ความรู้สึกที่มันสะสมเอาไว้ เปลี่ยนรูป เปลี่ยนร่างไปตามภพสูง ต่ำ ดำ ขาว อยู่พอส่ำนี้ เนี่ย ถ้าเฮาเข้าใจอยู่อย่างหนึ่ง สิ่งที่สำคัญที่สุดในความเกิดเป็นมนุษย์แล้วคืออาหาร อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย สี่อย่างนี่ ถ้าเฮาใช้ชีวิตอย่างพอประมาณ อย่างพอเพียง อย่างเข้าใจ หาอยู่หากินไปกะแค่ว่ารอเวลาตาย แต่ว่าสิ่งที่เฮ็ดให้เฮาสิพ้นออกจากความตายความเกิดได้ ก็คือบ่พากันศึกษาธรรมะ ธรรมะก็แปลว่าความจริงของทุกชีวิตนั่นแหละ สรรพสัตว์ที่เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เกิดแล้วต้องพลัดพรากจากสิ่งที่อันเป็นที่รัก เกิดแล้วก็ต้องป่วย เกิดแล้วในที่สุดแล้ว คนเฮาบ่จากกันเป็นก็จากกันตายนี่ เฮาคือบ่ศึกษานี่ การหาอยู่หากินของเฮา เฮามีที่ดิน เฮามีที่อยู่อาศัย พอได้ทำมาหากินซะ บ่ต้องไปเบียดเบียนกันกับไผ หากินซ้ำตาย มันแม่นของเพิ่นเว้ย ปู่ทวดกูไปไส ย่าทวดกูไปไส ตายแล้วนี่หว่า ปู่ไปไส ตายแล้วนี่หว่า ย่าไปไส ญาติฝ่ายพ่อฝ่ายแม่มารดาบิดาไปไหน พ่อกูแม่กูไปไส ไหลลงมาสู่ตัวเอง เอา เขาเจ้ากะ ตายไปเบิดแล้วนี่ล่ะ แล้วกูก็ต้องตายนี่หว่า แล้วกูสิเอาอิหยังคักแท้กับชีวิตอันนี้ ก็เลยให้รู้จักคำว่ามัชฌิมา ใช้ชีวิตเป็นกลางๆ อย่าสุดโต่งจนเกินไป อย่าอยากได้ อยากดี อยากมี อยากเป็น โดยอาศัยความโลภ คำว่าโลภนี่คืออยากได้ของผู้อื่น โดยทางผิดศีลธรรมเด้ การอยากได้ของผู้อื่น ด้วยการบังคับ รังแก ข่มเหง โยนความผิด ใส่ร้าย กล่าวตู่ เพื่อให้ตัวเองได้มา เรียกว่าโลภ แต่ว่าการสัมมาอาชีโวนี่บ่ได้เรียกว่าโลภ หาอยู่หากินสุจริต โดยบ่ได้เบียดเบียนทำร้าย ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ถ้าเฮาเข้าใจว่า ที่อยู่อาศัยกูก็พอมี ที่ทำมาหากินกูก็พอมี เครื่องนุ่งห่ม ยารักษาโรค หรือเจ็บไข้ได้ป่วยก็พอได้ไปโรงพยาบาล รักษาความเจ็บปวดซื่อๆดอก รักษาให้มันบ่ตายมันบ่มีดอก ตายเบิด นั่นแหละ จั่งว่าให้เฮาลองหันเข้ามาเบิ่งความคิดเจ้าของเด้อ ตอนนี้เฮากำลังอยากได้หยัง เฮากำลังอยากได้ อยากเป็นหยัง อยากได้หยัง อยากเป็นหยัง แม้กระทั่งว่า อยากให้ลูกได้หยัง อยากให้ลูกเป็นหยัง อยากให้หลานได้หยัง เป็นหยังอีก ถ้าเฮาวางจิตวางใจว่าสัตว์โลกเป็นไปตามกรรม หมายถึงความคิดนั่นแหละ จิตเจตนา ก็นั่นแหละเอิ้นว่าตัวกรรม อันตัวมันสำเร็จก็อยู่ที่ตัวความคิด ความคิดน่ะมีอารมณ์ก่อเกิดขึ้นมา สูนมั่ง ดีใจมั่ง เสียใจมั่ง พอใจมั่ง บ่พอใจมั่ง อันนั้นแหละตัวกรรม อันนั้นแหละตัวภพ ที่พวกเฮาบ่เข้าใจ ทุกคนก็เคยโมโหเบิดทุกคนนั่นแหละ นั่นแหละ มาตอนนั้น เวลาใดก็ช่างที่เวลาเราโกรธเกลียดเคียดแค้น หวังทำร้ายผู้อื่นให้เสียหายชีวิตและทรัพย์สิน เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง ถ้าเราตายตอนอารมณ์นั่นติ ตาย สูนใส่เขา แล่นใส่เขา สะดุดล้ม เตะข้องขาเจ้าของ หัวฟาดพื้น ตายซ้ำ ไปนรกเลยเป็นกับ เบิ่ง คิดเบิ่งเอา กับความเป็นมนุษย์เพียงน้อยนิด บ่พอ 100 ปีก็สิตายเบิดแล้วนี่ แต่เฮาเข้าใจตัวนี้ เลยว่าให้ทุกคนนั่นหาที่พึ่งแหน่ ธรรมะจริงๆแล้ว อยู่ที่ความรู้สึกนึกคิดของเฮานี่เอง อยู่ที่ชีวิตเฮานี่เอง อยู่ที่ประสบการณ์ของเฮานี่เองเด้ ธรรมะ ความจริงของชีวิต ที่เกิดแล้วต้องแก่เจ็บตายเด้ ความจริงของชีวิตที่หาความจีรังยั่งยืนไม่ได้ ความจริงของชีวิตที่ไม่เที่ยง ความจริงของชีวิตที่สุดท้ายแล้วก็ต้องตาย นี่เด้ ธรรมะมันอยู่ในหม่องนี้ บ่ได้อยู่ในตำรา บ่ได้อยู่หนังสือเด้ แล้วก็บ่ได้อยู่นำครูผู้สอน เพิ่นแนะซื่อๆ ธรรมะจริงๆ บ่ได้อยู่ที่ตำรา บ่ได้อยู่ในสำนักใดทั้งสิ้น อยู่ในชีวิตจริงของเฮาเอง เนี่ย ประสบการณ์เฮาเอง ทุกคนคิดเบิ่งคนตะกี้ หรือเดี๋ยวนี้ล่ะ ไปเฮ็ดไร่เฮ็ดนา ฝนตกฟ้าฮ้อง ย้าน เนาะ ย้านฟ้าผ่า ย้านลมพายุ เนี่ยก็ย้านไปอีกอย่างหนึ่ง หาอยู่หากินก็ย้านงู ย้านหลายๆอย่างในอันตราย นั่น มันเป็นหยังคือเป็นจั่งซั้น เนี่ย ลองน้อมเข้ามา มันทุกข์อยู่บ่ ความหมู่นี้ ย้านลูกบ่ได้กิน ย้านลูก ย้านผัว ย้านเมีย ย้านญาติๆ หลายๆอย่าง หลายอันหลายอย่างนี่ มีแต่ความหวาดระแวง มีแต่ความหวาดกลัวเด้เนาะ ชีวิตอันนี้แหม แหละ ถ้าเฮาศึกษาธรรมะ แล้วเฮาสิมีทางออกจากความกลัวต่างๆ แล้วเฮาสิมีทางออกจากความเกิด นั่นแหละ แต่ว่าลองศึกษาแนวทางคำสอนพระพุทธเจ้าแล้ว น้อมเข้ามาสู่ตนเอง ฝนตกลม ย้านเด้ เขาสงครามก็ย้าน สิขโมยลักของเฮาก็ย้าน ย้านอาญาแผ่นดิน ย้านตำรวจ ย้านอิหยังมาจับก็ย้าน มีแต่แนวย้านๆเด้เนาะ จักมันเป็นอิหยังคือเป็นแนวนั้น เคยน้อมเข้ามาหาเจ้าของบ่แต่ละคน อีกอย่างหนึ่งให้มองไกล มองไกล อย่างว่า ยันทุเรวา สันติเกวา มองไปไกลๆ ชีวิตที่ผ่านมา ปู่ย่าตายายก็ตาย นั่นนี่ก็ตาย แล้วสุดท้ายเด้ มองเข้ามาใกล้ สันติเกวา ใกล้สุดตัวเอง อ้าว กูก็สิตายเหมือนกันนี่หว่า แล้วทุกคนตายเอาหยังไปได้น้อ แล้วเฮาละ เฮาปล่อย เฮาวางความคิดในความอยากได้ ความคิดในความอยากได้ อยากดี อยากมี อยากเป็น ได้มากน้อยเพียงใด การละกิเลส การละตัณหา อุปาทานของตนก็คือ การให้มันทันความคิดที่เจ้าของกำลังยึด กำลังอยากได้นั่น อยากเป็นนี่ บ่แม่นเจ้าของอยากได้ อยากเป็นอย่างเดียว อยากให้ลูกอยากได้ อยากให้ลูกเป็นพร้อม บังคับ ขู่เข็ญ เคี่ยวเข็ญ ลงทุนเบิดทุกอย่าง อยากให้ลูกได้เป็นเจ้าเป็นนาย ขายไร่ขายนา หยิบยืมมา เฮาจมอยู่กับความอยากได้ อยากดี อยากมี อยากเป็นนี่บ่นะ นั่นแหละ ถามตัวเองดีๆ เด้อ มันสิจบหม่องใดชีวิตอันนี้ จบหม่องตายนั่นแหละ นี่เป็นเรื่องของร่างกาย แต่ว่าใจบ่ตายเด้ ใจยังผูกพัน ข้องเกี่ยว กังวล และความรักความอะไรทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด ไม่ว่าจะรักในฐานะใด ในฐานะผัวเมีย ในฐานะมารดาบิดา ญาติพี่น้อง ปู่ย่าตายาย ในฐานะลูก ในฐานะหลาน ในฐานะสัตว์เลี้ยง อาลัยอาวรณ์ทั้งหลายนี่เกิดเบิดเด้ พวกเจ้าเอ๋ย ตอนที่เฮาเกิด พรุ่งนี้กับภพหน้า สิ่งไหนใกล้กว่ากัน คนทั้งหลายก็สิว่า "อุ้ย ภพหน้า ชาติหน้าพู้นแหล้ว มันไกลเนาะ" บ่แม่นเด้ ภพในขณะที่เรากำลังคิด เกลียดคนนั้น รักคนนี้ อารมณ์ความรู้สึกเกิดขึ้น พอใจมั่ง ไม่พอใจมั่ง นั่นแหละภพ ภพเกิดแล้วในขณะที่คิดนั่นเอง มื้ออื่นยังไกลอยู่เด้ ภพนี่ใกล้ๆ เฮา ที่เฮาคิดนั่นแหละ นั่นแหละ ถ้าเฮาจับจุดการเวียนว่ายตายเกิดได้ คือการคิดนี่เอง คนเราจะเป็นไปตามความคิด ความคิดมีอำนาจมหาศาล ที่จะสร้างก็ได้ ที่จะทำลายก็ได้ ฟังดีๆ เด้ ถ้าเฮาหยุดความคิดได้ ในการปรุง ในการแต่ง ในการแสวงหา ในความอยากได้ อยากดี อยากมี อยากเป็น แล้วเฮาเห็นโทษ เห็นโทษของความอยากได้ดีมีเป็น เห็นโทษ สิ่งทั้งหลายเหล่านี้พาให้เราเกิด แต่เฮาเห็นโทษแล้ว เอ๊ะ มันเกิดแบบนี้ เกิดเพราะว่าเฮาคิดอยากได้ อยากดีมีเป็น เกิดเพราะว่าเฮามีอารมณ์ความรู้สึก ในขณะที่สูนอยู่นั่นแหละ ดีใจอยู่นั่นแหละ นั่นคือเกิดแล้วเด้ ภพเกิดแล้วเด้ บัดนี้ลองหันเข้ามาหาความคิดเจ้าของเด้อ ถ้าเฮาบ่คิด สุขก็เกิดบ่ได้ ทุกข์ก็เกิดบ่ได้ พอใจกับบ่พอใจเกิดบ่ได้ แล้วจั่งว่าหันเข้ามาใช้วิธีปฏิบัติที่พระเจ้าแนะนำสั่งสอนพวกเฮาไว้ คือลมหายใจ เป็นผู้มีสติ เป็นผู้นึกถึงฮูดังเฮาเองนี่แหละ หายใจเข้าก็เย็นอยู่ในโพรงจมูก หายใจออกก็เย็นอยู่ในโพรงจมูก เย็นอยู่จั่งซี้ ความคิดของเฮาบ่เข้าไปหาบุคคลที่รู้จัก บุคคลที่คุ้นเคย สัญญาเก่าๆ เรื่องราวเก่าๆ คิดถึงพ่อแม่ คิดถึงลูกเมีย คิดถึงหมู่พวก คิดถึงเงิน คิดถึงทอง คิดถึงความอยากได้ อยากดี อยากมี อยากเป็น อยากร่ำ อยากรวย เกลียดคนนั้น รักคนนี้ คิด แต่ว่าเฮาสิใช้วิธีหยุดคิดด้วย รู้ นึก คิดฮอด คิดฮอดลมหายใจเจ้าของ คิดถึงลมหายใจ วืดเข้าวืดออกอยู่นี่ เดี๋ยวมันสิค่อยๆ ลืมไปเอง อารมณ์เก่าๆ สัญญาเก่าๆ นั่นแหละคือการละ ละก็คือบ่คิดถึงบุคคลที่เกลียดมั่ง บุคคลที่รักมั่ง บุคคลที่พอใจและไม่พอใจมั่ง สัตว์ที่รักที่เกลียดมั่ง ทรัพย์สมบัติต่างๆ ที่พอใจและไม่พอใจมั่งนะ เฮาอยู่กับลมไปเรื่อย อยู่กับลมไปเรื่อย ให้เข้าใจ ทำความเข้าใจ ทุกอย่างในโลกนี้เกิดแล้วก็ตาย สิ่งใดเกิดสิ่งนั้นดับ ยอดของปัญญาในความเห็นและสรุปลงได้ ในโลกนี้หรือชีวิตเฮาเอง หาความจีรังยั่งยืนบ่ได้ เกิดแล้วก็ป่วย เกิดแล้วก็หิว เกิดแล้วก็ร้อน หนาว หิว ร้อน หนาว เป็นโรค เป็นภัย บาดเจ็บ เหยียบหนาม ตำตอไม้ ถูกมีดบาด สารพัด ร่างกายอันนี้บ่สามารถบังคับได้ บ่เป็นของเฮา แต่บังคับได้ก็อย่าเจ็บ อย่าปวด อย่าหิว อย่าร้อน อย่าหนาว อย่าปวดขี้ปวดถ่ายตั๊ว แม่นบ่ล่ะ อันนี้บังคับบ่ได้เด้ ถ้าเฮาเห็นโทษของความเข้าไปยึด เข้าไปติดในความอยากได้อยากดีมีเป็น นั่นแหละ จั่งว่า แล้วสุดท้ายแล้วนั่น มันเฮาสิฮักและหวงแหนร่างกายตัวเอง ชีวิตตัวเอง หรือแม้กระทั่งร่างกายผู้อื่น ชีวิตของผู้อื่น อันเป็นบุคคลที่รัก เพียงใดก็ช่าง สุดท้ายเฮาก็ต้องตายเด้ มองเห็นความจริงตัวนี้ นี่แหละคือความจริง ความจริงคือธรรม ธรรมคือความจริง หันเข้ามาอยู่ในตนเอง บ่ได้อยู่ในตำราเด้ นิพพานก็บ่ได้อยู่ในตำราเด้ เพิ่นบอกซื่อๆ เด้ สวรรค์หรือนรกก็บ่ได้อยู่ในตำราเด้ เพิ่นบอกแนะไว้ซื่อๆ เด้ ในขณะใดที่เราดีใจไปในทางที่ไม่เบียดเบียนทำร้ายผู้อื่น นั่นแหละคือสวรรค์ แต่ว่าในขณะใดดีใจที่เบียดเบียนทำร้ายผู้อื่นได้ นั่นแหละนรก บ่ต้องว่าหยังเลยกับเรื่องเสียใจ เสียใจ อกหัก ผิดหวัง ตีตัวชกอก ฟูมฟาย นั่นแหละนรก สวรรค์ในอกนรกในใจก็ดิบๆ นี่แหละ แต่ว่าสวรรค์สุขน่ะหมายถึงตายไปแล้ว หนักกว่าเก่าอีกเด้ ถ้าเฮาบ่ทันได้ตาย เฮาก็ฟ้าวเฮ็ดไว้แล้วเว้ย วิธีปฏิบัติก็บ่ยากดอก อยู่ในลมหายใจนั่นแหละ อยู่ในฮูดังไผฮูดังมัน นั่นแหละ อานาปานสติก็แปลว่าลมหายใจอยู่ในฮูดัง จะไปแปลยาก อยู่นี่ฝึกการรู้ลมหายใจกับทำความรู้สึกโต ถ้าผู้ใดบ่ฟ้าวบ่ไปก็ฝึก มันมีครูฝึกให้ 5 นาที 10 นาทีก็เป็นเดิก ดีกว่า 100 ปีบ่ฮู้จักหยังหั่น บางพวกก็ตายถิ่มไปซื่อๆแล้ว มันบ่ซื่อๆที่ตาย ส่วนมากมันไปนรก นั่นแหละ ลองมองไกลๆเบิ่งเด้อ โลกนี้เฮาก็ว่ามันกว้างใหญ่แล้ว แต่ว่าจักรวาลนี่กว้างใหญ่เข้าไปอีก ในสี่โลกอีก เท่าใดดวงดาวเนาะ นับเข้าไปอีกแสนโกฏิจักรวาลบัดนี้แหม พวกเจ้าอยู่ไสของโลก พวกเจ้ามาจมอิหยังอยู่กับความอยากได้อยากดีอยากมีอยากเป็นแท้ อาหารสำคัญที่สุดในโลก สำคัญที่สุดกับชีวิตเฮา เฮาก็กิน เพราะฉะนั้นพระเจ้าที่สอนให้พระเพิ่นพิจารณาอาหาร บอก ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ บอก เราอยากกินอาหารนี้เพื่อยังอัตภาพมีเป็นไป แค่นั้นหนึ่งเด้ บ่แม่นว่ากินเพื่อป้องกันโรคความหิว โรคหิว โรคฮ้อนซื่อๆ ยังอัตภาพเป็นไปในความฝึกหัดปฏิบัติตนเอง ดัดจิตตนเองเด้ ยารักษาโรคก็แค่ยาแก้ปวดเท่านั้น มันบ่ได้เซาดอก เครื่องนุ่งห่มเฮาก็พอมีอยู่ ที่อยู่อาศัยเฮาก็พอมีอยู่ นั่นแหละ แล้วทุกคนก็ค่อยๆฝึกหัด ฟังหลวงพ่อไปเรื่อยๆเอา หลวงพ่อจั่งเว้าแจ้ง จั่งบ่บัง อยากด่าผู้ใดก็ด่าไปโลด ว่าไปเลยโลด บ่ได้มีลึกลับซับซ้อนอิหยังธรรมะอันนี้ เป็นชีวิตจริงของทุกคนแหละ พวกเจ้าบ่เมื่อยบ่ หาแต่ปลามาป่นกินอยู่พอส่ำนี้เนาะ แม่นบ่ล่ะ กินผู้อื่น เฮ็ดคือเขาบ่เจ็บปวดนี่เนาะ พวกผู้เฒ่ารุ่นเก่าๆ หั่นคัก จี่ปลาก็ถิ่มลงไฟโลด จี่ปูก็ถิ่มลงไฟโลด จี่หอยก็ถิ่มลงไฟโลด เคยคิดอยู่บ่ว่า บาดเจ้าของอันสะเก็ดไฟฟงใส่หน่อยๆ สูนว่าซั่นเนาะ คือว่าถิ่มเจ้าของลงกองไฟลองเบิ่งบุเนาะ อย่าลืม ถ้าพวกเจ้าบ่พ้นเด้อ พวกเจ้าสิได้รับกรรมทั้งเบิดที่เฮ็ดไว้ เขาคือก็สิถิ่มพวกเจ้าลงไฟคือกัน แต่กี้เขาถิ่มพวกเจ้าลงไฟ กลับมาแล้วพวกเจ้ามาถิ่มเขาลงไฟเด้บัดนี้ คิดอยู่บ่ว่าเขาสิฮ้อน บ่คิดพ้อเด้เนาะ ต่อยก้นหอย สอนฮวก มาบีบขี้โพแตกเปาะ แตกเปาะ บ่คิดบ่ว่าเขาสิเจ็บสิปวด เกี่ยวเข้าไปก็เก็บแมงมันใส่ถุงไว้ เด็ดแข้งเด็ดขามัน แต่กี้เขาเด็ดขาพวกเจ้า บัดนี้พวกเจ้าเด็ดขามัน ยามใดมันสิพ้นจากกันเดี๋ยวนี้ฮะ ฝึกเอาเด้อ อยู่นี่มีหม่องฝึกให้ มีครูฝึกให้ หลวงพ่อก็ฝึกให้ได้อยู่ แต่ว่าถ้า 2 นาทีบ่ได้ดอก บ่ได้จักเฒ่าจักแก่ได้ อีประสาทเบิดได้บาดนี่ จักว่าล่ะ เอาละ พอ ปัจจัยเช้าวันพระมื้อนี้ได้ 7,137 บาทครับ สาธุ